हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल व्यास। वीडियो मन की फाइव कंपनीज वॉक इन इंटरव्यूस कंडक्ट चेस्तुन्नारु। सो कंप्लीट डीटेल्स चूदा। मेन कंटेंट चूसे मुझे व्यास अंदर की चिन्ह रिक्वेस्ट, एवरते मैं चैनल ने फर्स्ट टाइम विजिट अवुतुन्नारो चैनल ने सब्सक्राइब चेसुको, पक्कन ना गंट सिंबल ने क्लिक चेयंडी, सो दट एव्री वीडियो नोटिफिकेशन रूप में वस्ताई। व्यास फाइव कंपनीज, फर्स्ट कंपनीज चूस्ते टेक्सास सर्विसेस वालू डिफरेंट जॉब रोल्स ने हायर चेस्तुन्नारु। सेल्स एंड मार्केटिंग रिलेटेड रोल की मेरे ग्रेजुएशन ए स्ट्रीम लो जैसना अप्लाई चेसुकोवच्चु, पोस्ट ग्रेजुएशन चेसना अप्लाई चेसुकोवच्चु, बट कैंडिडेट की एक्सलेंट कम्युनिकेशन स्किल्स उंडाली, फ्रेशर्स एक्सपीरियंस्ड इधर एलिजिबल अय्ये पोजिशन की। मन की 19,000 सैलरी ऑफर चेस्तुन्नारु, प्लस इंसेंटिव्स प्लस अदर बेनिफिट्स कूडा उन्नाई। ओनली मेल कैंडिडेट्स आर एलिजिबल। टोटल मन की 100 वेकेंसीज उन्नाई। 18 इयर्स नुंची 30 इयर्स लोपु उन्न वाळ्ळु ई पोजिशन्स की एलिजिबल। नेक्स्ट मन की सेम कंपनी टेक्सास सर्विसेस वालू इंटरनेशनल वॉइस प्रोसेस पोजीशन की हायर चेस्तुन्नारू, एंड अलागे यूएस आईटी रिक्रूटर पोजीशन की हायर चेस्तुन्नारू। ई टू पोजीशन की कूडा सैलरी मन की 15,000 वरकु उंटुंदी। फ्रेशर्स एक्सपीरियंस्ड इधर अप्लाई चेसुकोवच्चु, मीरु ग्रेजुएशन ए स्ट्रीम लो चेसिना सरे, बट कैंडिडेट की एक्सलेंट कम्युनिकेशन स्किल्स उंडाली इंग्लीश लो, एंड अलागे इंटरनेशनल वॉइस प्रोसेस की टाइपिंग स्पीड कूडा 30 वर्ड्स पर मिनट टाइप चेसे एबिलिटी उन्नाली। ई टू पोजिशन्स की कूडा मेल एंड फीमेल कैंडिडेट्स इद्दरू एलिजिबले। इंटरनेशनल वॉइस प्रोसेस मन की 50 वेकेंसीज उन्नाई। यूएस आईटी रिक्रूटर 10 वेकेंसीज उन्नाई। एंड नेक्स्ट टेक्सास सर्विसेस वाले सेल्स मैनेजर पोजिशन्स नी हायर चेस्तुन्नारू। मीरु ग्रेजुएशन ए स्ट्रीम लो चेसिना अप्लाई चेसुकोवच्चु, बट इदी एक्सपीरियंस्ड कैंडिडेट्स की मात्रमे। मिनिमम 6 मंथ्स एक्सपीरियंस उन्नाली सेल्स लो। बाइकर ड्राइविंग लाइसेंस स्मार्टफोन अयिते मैंडेटरी। 18,000 सैलरी, 20 वेकेंसीज उन्नाई। 30 इयर्स लोपुन्न मेल कैंडिडेट्स अप्लाई चेसुकोवच्चु। नेक्स्ट कंपनी चूस्ते मन की क्यूस कॉर्पोरेटेड लिमिटेड हायर चेस्तुंदी। रिलेशनशिप एग्जिक्यूटिव एंड टीम लीड पोजिशन्स नी 10th नुंची डिग्री वालू ई पोजिशन्स की अप्लाई चेसुकोवच्चु। मीरु 10+2 डिप्लोमो, मीरु ग्रेजुएशन ए स्ट्रीम लो चेसिना सरे ई पोजिशन्स की एलिजिबल। बोथ फ्रेशर्स एंड एक्सपीरियंस्ड मेल एंड फीमेल कैंडिडेट्स। 40 వేకెన్సీస్ ఉన్నాయి మనకి। 17,000 సాలరీ ప్లస్ ఇన్సెంటివ్స్. 28 ఇయర్స్ లోపు ఉన్న వాళ్ళు ఈ పొజిషన్స్కి ఎలిజిబుల్. నెక్స్ట్ కంపెనీ మనకి డెలివరీ ప్రైవేట్ లిమిటెడ్ వాళ్ళు డెలివరీ ఎగ్జిక్యూటివ్ పొజిషన్స్ని హైర్ చేస్తున్నారు। ఎస్ఎస్సీ నుంచి అండ్ అబోవ్ చదివిన వాళ్ళు ఎలిజిబుల్. బైక్ డ్రైవింగ్ లైసెన్స్ స్మార్ట్ ఫోన్ అయితే మ్యాండేటరీ। 12,000 సాలరీ ప్లస్ అలవెన్సెస్ ఉన్నాయి। ఓన్లీ మేల్ క్యాండిడేట్స్ ఎలిజిబుల్. 60 వేకెన్సీస్ ఉన్నాయి। 45 ఇయర్స్ లోపు ఉన్న వాళ్ళు ఈ పొజిషన్స్కి ఎలిజిబుల్. మినిమం ఏజ్ మాత్రం ప్రతి జాబ్కి 18 ఇయర్స్. నెక్స్ట్ మనకి రైజింగ్ స్టార్ మొబైల్ ఇండియా ప్రైవేట్ లిమిటెడ్ వాళ్ళు ప్రొడక్షన్ ఆపరేటర్ పొజిషన్స్ని హైర్ చేస్తున్నారు। 10th ఇంటర్ డిప్లొమో డిగ్రీ మీరు ఏ స్ట్రీమ్లో చేసినా సరే అప్లై చేసుకోవచ్చు। 11,200 సాలరీ ప్లస్ పిఎఫ్ ఈఎస్ఐ సబ్సిడరీ ఫుడ్ కూడా ఆఫర్ చేస్తున్నారు। ఓన్లీ ఫీమేల్ క్యాండిడేట్స్. 100 వేకెన్సీస్ ఉన్నాయి మనకి। 18 ఇయర్స్ నుంచి 28 ఇయర్స్ లోపు ఉన్న వాళ్ళు ఈ పొజిషన్స్కి ఎలిజిబుల్. ఫ్రెషర్స్ ఎక్స్పీరియన్స్డ్ ఇద్దరు అప్లై చేసుకోవచ్చు। నెక్స్ట్ మనకి నవాటా ట్రాన్స్పోర్ట్ వాళ్ళు 2 డెసిగ్నేషన్స్ని హైర్ చేస్తున్నారు వ్యాస్, క్లర్క్ అండ్ కంప్యూటర్ ఆపరేటర్ పొజిషన్స్ని। ఇంటర్ డిగ్రీ చదివిన వాళ్ళు ఈ పొజిషన్స్కి ఎలిజిబుల్. 10,000 వరకు శాలరీ ఉంటుంది। పిఎఫ్ ఈఎస్ఐ ఇంకా అదర్ బెనిఫిట్స్ కూడా ఆఫర్ చేస్తున్నారు। మనకి క్లర్క్ పొజిషన్కి ఓన్లీ మేల్ క్యాండిడేట్స్ని హైర్ చేస్తున్నారు। కంప్యూటర్ ఆపరేటర్ పొజిషన్స్కి మేల్ అండ్ ఫీమేల్ క్యాండిడేట్స్ ఇద్దరు అప్లై చేసుకోవచ్చు 30 ఇయర్స్ లోపు ఉన్న వాళ్ళు। క్లర్క్ మనకి 40 వేకెన్సీస్ ఉన్నాయి। కంప్యూటర్ ఆపరేటర్ మనకి 25 వేకెన్సీస్ ఉన్నాయి। 10,000 వరకు శాలరీ ఉంటుంది। ఫ్రెషర్స్ ఎక్స్పీరియన్స్డ్ ఇద్దరు ఎలిజిబులే। ఇంకా వాకిన్ ఇంటర్వ్యూ డీటెయిల్స్ చూస్తే వ్యూయర్స్, వీళ్ళు 26th April 2021 10 AM నుంచి వాకిన్ ఇంటర్వ్యూ కండక్ట్ చేస్తున్నారు ఇక్కడ చూపిస్తున్న ఫాలోయింగ్ అడ్రస్లో। సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ రిజిస్టర్ అవ్వాల్సి ఉంటుంది। రిజిస్టర్ అయ్యి వాకిన్ ఇంటర్వ్యూకి అటెండ్ అవ్వాలి। జాబ్ లొకేషన్ మనకి విజయవాడ, కృష్ణా డిస్ట్రిక్ట్ అండ్ శ్రీ సిటీ ఉంటుంది। ఇంట్రెస్టెడ్ క్యాండిడేట్స్ అప్లై చేసుకోండి। నేను రిజిస్ట్రేషన్ లింక్ ఇక్కడ మనకి మెన్షన్ చేశాను, నేను డైరెక్ట్గా రిజిస్ట్రేషన్ లింక్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను। లింక్ త్రూ అయితే మీరు రిజిస్టర్ అయ్యి ఇంటర్వ్యూకి అటెండ్ అవ్వాల్సి ఉంటుంది విత్ ఆల్ రిలవెంట్ డాక్యుమెంట్స్ అండ్ అప్డేటెడ్ రెస్యూమ్। ఇంట్రెస్టెడ్ క్యాండిడేట్స్ అటెండ్ అవ్వండి। హోప్ ఈ వీడియో మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను। వ్యూయర్స్ ప్లీజ్ వీడియోని లైక్ చేయండి, సో దట్ నీడీ పీపుల్ వరకు అయితే ఇన్ఫర్మేషన్ చేరుతుంది। థ్యాంక్ యూ వెరీ మచ్ అండ్ ఆల్ ది బెస్ట్ ఫర్ యర్ అప్కమింగ్ ఇంటర్వ్యూస్। థ్యాంక్ యూ వ్యూయర్స్।